เข้าพิธีแต่งงานกับพ่อทอน สิมาทำตัวแบบนี้ มามั่วสุม มาคบสร้างสมาคมกับบักไม้คนขี้ทุกข์ขี้ยาก อีก 4 มื้อ อีก 4 มื้อ ข้าหลวงสิแต่งงานบ่ครับ แน่นอน แม่ แม่ ข้าหลวงคือสิแต่งบ่ได้ดอกแม่ อ้าว ข้าหลวงน่ะบ่ได้ฮักอ้ายโชติ ข้าหลวงฮักอ้ายไม้ผู้เดียวเด้แม่ บ่จักบอก ถ้าเกิดว่าบ่แต่งงาน แม่ พ่อหลวงสิเกิดอิหยังขึ้นฮะ แม่ครับ บอกน้องดีๆ นะครับ หัวเด็ดตีนขาด ข้าหลวงก็บ่มีวันสิได้แต่งงานกับบักไม้ขี้ทุกข์ขี้ยากคนนี้ มึงจำใส่กะลาหัวของมึงไว้ สินสอดทองหมั้นน่ะ ผมพร้อมเบิดแล้วเด้ครับแม่ มื้อนี้ ถ้าข้าหลวงยังดื้อด้าน ข้าหลวง เบิ่งดูแม่ก๋อย เบิ่งดูแม่ก๋อย ลูกสาวเจ้าคือเป็นจั่งซั้น ใจเย็นก่อนแม่ ต่อหน้าต่อตาของแม่ แม่ แม่ครับ บักไม้คนนี้สัญญาว่า ผมสิไปหาเงินเป็นสินสอดทองหมั้นมาแต่งข้าหลวง โอ้โห แม่บ่ต้องเป็นห่วงนะครับ ผมสิไปหาเงินมาแต่งข้าหลวงเองครับ แม่บ่ต้องเป็นห่วงหรอก แม่ แม่ มึงจำไว้ว่ากูสิข้าหลวงแต่งงานกับขุนทอนเท่านั้น แม่ แม่ พอแล้ว แม่ก่อน แม่ แม่ก่อน พ่อจีบขอไว้ซะแม่ พอแล้วจ้า พอแล้ว พอแล้วแม่ พอแล้ว พอแล้วแม่ หัวเด็ดตีนขาด มึงก็บ่มีวันสิได้มาเป็นคู่ครองของลูกสาวของกู ข้าหลวงก็คือกัน แม่ขอยื่นคำขาด ห้ามมาติดต่อกับบักไม้ แม่ครับ แต่ว่าผมกับข้าหลวงฮักกันเด้ครับแม่ แม่ นี่ต่อหน้าต่อตาของกูนะ คุณพ่อทอน พ่อทอนสิใจเย็นอยู่แบบนี้บ่ได้นะ อีก 4 วัน พ่อทอนก็ต้องเข้าพิธีแต่งงาน ว่าแต่ว่าคุณแม่ต้องเคลียร์กับลูกสาวคุณแม่ก่อนเด้ครับ สิไปอยู่นำคนกระจอกตอกต่อยแบบนี้ สิหาเงินมาใช้หนี้ผมอะ ถามมันบ่เนี่ย เงินซื้อข้าวกินแต่ละมื้อมึงมีบ่ ฮะ